మన అందరి ప్రాంతాలు వేరైనా, క్యారెక్టర్స్ వేరైనా, ఆశలు ఆశయాలు వేరైనా, ఆనందాలు సంతోషాలు వేరైనా, మనందరికీ కావాల్సింది ఒక్కటే, ఏడవడానికి, నెమ్మది పొందడానికి ఒక షోల్డర్, ఒక ఆసరా. నీకేం కాదు, నేనున్నా, ఎందుకు ఆలోచిస్తావు అని చెప్పే ఒక మాట, వెళ్ళిపో అన్నా సరే ప్రక్కనే నిలబడే ఒక తోడు. ఇవన్నీ మనిషి దగ్గర నిత్యం దొరికేది కాదు, ఒక దేవుని దగ్గర తప్ప. నీతో శాశ్వతంగా తోడుండే దేవుణ్ణి నువ్వు వెతకటం స్టార్ట్ చేశాక, ఆయనతో నువ్వు దగ్గర అవ్వటం ప్రారంభించాక ఇంకొకరి అవసరం నీకు రాదు. నాకు ఎవరు లేరు అని ఏడ్చే సిచ్యువేషన్ నీకు రాదు. నన్ను నీవు విడువక జాలిగా నన్ను చూస్తూ నిలచిపోయావు. తృణీకరించక నన్ను త్రోసివేయక సంద్రాలు దాటి